안녕하세요. 닥톡 네이버 지식인 상담의사 이용곤입니다. 자고 일어나면 아침에 두통이 심하고 혹시 이것들이 수면장애 일종인지 궁금해서 질문을 하셨군요. 아침 두통, 특히 혹시 코골이와 수면무호흡이 같이 있으시다면 이 아침 두통은 코골이 수면무호흡 때문에 생겼을 가능성이 높습니다. 두통 자체가 다양한 원인 때문에 생길 수 있기에 학원을 드리긴 힘들지만 대개 코골이 수면 무호흡이 심하신 분들은 일어났을 때 두통을 호소하시는 경우가 많습니다. 실제로 무호흡 때문에 우리 몸의 산소 포화도가 떨어지면서 심장에 무리를 주게 되고 심박수는 올라가고 그러면서 그 영향으로 인해서 아침 두통이 생기는 경우들이 많기 때문에 만약에 내가 아침 두통이 있고 또한 코골이 수면 무호흡도 같이 의심이 되신다면 가까운 수면 전문 병원에 빨리 내원하셔서 수면 다운 검사를 받아보시는 것들을 추천드립니다. 수면 다운 검사에서 증상의 심각도를 확인하시고 필요하시다면 양압기 치료를 통해서 무호흡증을 조절하셔서 아침 두통에서 벗어나실 수 있기 때문에 빨리 내원하셔서 확인하시고 필요하시면 양압기 치료를 해서 아침 두통에서 벗어나실 수 있기를 바라겠습니다. 감사합니다.